코코. 떨어져 내려가는 게. 저쪽으로 내려가는구나. 엄청. 메주거리가 어느 나라였더라? 메주거리? 저기 보스니아 헤르체고비나. 보스니아. 저거야? 루르드라고 써있는 음. 바실리카. 그다음에 아, 그러니까 저기 잘 찾아가야 돼 우리. 이사요. 이것도 성당, 이것도 성당이에요. 세 개의 성당인데. 성당이 세 개야? 섞여져 있다고 그러더라고. 우리 가야 되는 데는 어디야? 일단은 어디? 다 가봐야지. 뭐 어디야 어디. 맞습니다. 와야지. 정말 무슨 대학교 같네. 눈을 너무 동그랗게 그려놨어. 아, 저 묵주가 자꾸 짱구 생각나잖아.
저기 성모 마리아님 의심의 눈빛 쳐다보신 거 같지 않아? 그래 옆으로 눈도지 옆으로 올려서. J'ai pas joué, j'ai joué. 비오 10세 성당이라고? 교황 10세? 교황 비오 10세? 와, 엄청난데? 와, 그래서 밤만 미사를 집전하고 또 가을도 있잖아. 한국으로 보낸다는 선수가 이거야?
아, 동굴이 여기 안에 있는 거야? 저 옆에. 여기서 물이 막 떨어져. 좋아. Dans son récit de la première apparition, Bernadette nous dit 묵주 걸어놨다 여기가. 여기 묵주 걸어놨나봐. 뗀 자국들이 많아. 저기서 오셨대요. 응? CPBC. 잘못되고 있어. 여기가 성심에 오신 분들이 낸 돈으로 이렇게 와, 여기 옆에 있는 거는 당신 키보다 더 크다. 합시다. Jesus Christ. Porque mis ojos han visto a tu Salvador, luz para alumbrar a las naciones y gloria de tu pueblo Israel. The fourth joyful Maria. Gaudi Virgo gloriosa. Hail Mary, full of grace, the Lord is with thee. Blessed art thou amongst women, and blessed is the fruit of thy womb, Jesus. 은총이 가득하신 마리아님 기뻐하소서. 주님께서 함께 계시니 여인 중에 복되시며 태중의 아들 예수님 또한 복되시나이다. 천주에서 마리아와 내 저희 주님의 이름으로 하소서. 아멘.